ผู้ใด แล้วก็เป็นประโยชน์ต่อหมู่คนและสัตว์ทั้งหลาย พากันเร่งรัดเฮ็ดเอา อีกบ่โดนบ่นานพวกเฮาก็สิเหลือแต่รูปถ่ายเท่านั้นแหละ รูปถ่ายติดไว้ข้างฝา ถ้าเป็นหมู่พระภิกษุสงฆ์ที่มีคนเคารพนับถือ ก็สิเหลือแต่รูปปั้นแหน่ รูปปั้นแหน่ รูปถ่ายแหน่ แล้วก็สิมีเรื่องเล่าเว้าถึง พูดถึง บ่กี่ปีก็ลืม นั่นแหละ คนที่เคารพนับถือก็กราบไหว้เคารพบูชา คิดถึง คิดถึงความดี หรือคิดถึงธรรมที่ให้เกิดความสงบเย็นใจ รูปถ่ายมื้อนี้ติดไว้ตามฝาลาน ฝาบ้าน ฝาเฮือน ตั้งไว้ตามหิ้งพระ เมื่อเป็นพ่อเป็นแม่คน เป็นปู่เป็นย่า เพิ่นตายแล้ว ลูกตายแล้ว พวกหลานพวกเหลนบ่ฮู้จักคุณค่าหยังกะ เขาก็เอาไปถิ่ม ก็มีเท่านั้น แต่ร่างกายเฮาก็เอาไปถิ่ม รูปภาพเขาก็เอาไปถิ่ม รูปปั้นต่างๆ เขาก็ว่า โอ้ บ่มีประโยชน์ เขาก็เอาไปทุบถิ่มคือกัน นั่นแหละ แต่สิ่งที่มันบ่สูญหายไปจากใจเฮา บ่สูญหายไปจากความทรงจำจิต คือจิตตัวนี้ก็คือสิ่งที่เฮาสร้างไว้ ที่มันสิอยู่ในใจเฮาเอง ส่วนความทรงจำของบุคคลทั้งหลาย ที่ได้มาสัมผัสก็ทรงจำไปไว้ในระยะหนึ่ง ระดับหนึ่ง นิดๆ หน่อยๆ ไม่จริงบ่หลายเด้ บ่หลาย ขนาดมาคิดถึงจะยามเห็นหน้าจั่งซี้ก็มี หรือว่าเวลาเขาว่างที่สุด บ่มีหยังสิไปแล้ว เขาจั่งมาก็ได้ แต่ว่าเวลาเขาเป็นทุกข์จนตรอกจนมุมจั่งซี้ คนส่วนมากก็คือไปหาทางออกทางโลก ปัญญาทางโลกก็คือการแย่งชิงและเบียดเบียน สุดท้ายปัญญาทางโลกก็คือการใช้กำลังฆ่ากัน สุดยอดของคนมีปัญญาทางโลก โลกิยปัญญา คือสร้างอาวุธนิวเคลียร์ฆ่ากัน เอาอันนั้นแหละมาข่มเหงทำลายกัน คือเฮาเห็นอยู่ซุมื้อนี่แหละ ผู้ใดมีอาวุธร้ายแรงกว่าผู้นั้นมีอำนาจ บังคับข่มเหงกดขี่ เพื่อสิมาหล่อเลี้ยงอำนาจของตนให้อยู่ในหน้าที่นั้น รักษาอำนาจ ถ้าแก่ชรามาแล้ว รุ่นใหม่ก็เบียดเบียนไป ตกไป เป็นรุ่น เป็นรุ่น เป็นรุ่นไป นั่นแหละ จึงว่าพวกเฮาให้เห็นโทษ เห็นโทษในความอยากได้ อยากดีมีเป็นในโลกอันนี้ เฮาเห็นโทษของมัน ที่เฮาก็ ตัวเฮา พวกเฮาเองก็อยากได้ อยากได้อันนั้น อยากได้อันนี้เหมือนกันนั่นแหละ แต่ว่าโดยกำลังของพวกเฮา ไปตามระดับความสำคัญในโลก ผู้เขาเป็นประธานาธิบดี หรือว่านายกรัฐมนตรี เขาก็รักษาความสำคัญ หรือสร้างอิทธิพล หรือรักษาความมีอิทธิพลของตนเอาไว้จนตาย เขาก็อยากยิ่งใหญ่ เขาก็ปกครองใหญ่ อำนาจใหญ่ ก็ทำบาปใหญ่คือกันนั่นแหละ พวกเฮาส่ำคนเล็กๆ น้อยๆ ก็อยากได้ในส่วนที่ตัวเองสัมผัสสัมพันธ์อยู่นั่น อยากได้รถเด้ อยากได้บ้านเด้ ที่ทำกินแบบนี้นั่นนี่ มีคนใช้ก็ว่าไป ก็ตามระดับหนึ่งนั่นแหละ สุดท้ายก็ตายไปคือกันนั่นแหละ มีหยังจีรังยั่งยืนดอกนะ พระพุทธเจ้าเฮาก็เหลือแต่รูปปั้น เห็นบ่ เป็นพระพุทธรูป รูปปั้น รูปปั้นแน่ รูปวาดแน่ จั่งซั้น พระสงฆ์เฮาก็เหมือนกัน เฮาบ่เคยเห็นซ้ำ พระโมคคัลลา พระสารีบุตร พระอานนท์ ก็เหลือแต่รูปปั้น แต่ว่าบ่ฮู้ว่ารูปร่างหน้าตาเพิ่นเป็นจั่งใด ก็ปั้นไปตามความเคารพนั่นแหละ ตามความนับถือนั่นแหละ แต่ว่าคนทางโลก ถ้าอกหักผิดหวังต่างๆ ถ้าหันหน้าเข้ามาสู่ธรรม ย่อมมีทางออกเสมอ บ่ตีบตัน น้ำเขาเฮ็ดเขื่อนกั้นไว้ มันยังสามารถลอดพื้นได้ ซึมซาบได้ใต้สันเขื่อน นั่นแหละ ว่าธรรมะนี่เป็นแสงสว่างให้แก่สัตว์โลกได้ เป็นแนวทาง นำทางให้พวกเฮาปฏิบัติตาม ธรรมนี่บ่ตาย พระพุทธเจ้าเกิดแล้วเกิดเล่า ซึ่งเป็นสิ่งที่เกิดยากที่สุดในจักรวาล ในอนันตจักรวาล คือพระพุทธเจ้าเกิดยากที่สุด เกิดรองลงมายากที่สุดอีก ก็คือเกิดเป็นมนุษย์ แต่ธรรมะน่ะบ่ตาย ธรรมะมีตลอดเด้ อนิจจังมีตลอด สัตว์โลกทั้งหลาย แม้นพระพุทธเจ้าสิเกิดบ่เกิด ธรรมะก็มีอยู่จั่งซั้น ธรรมะคือความจริง เกิดแล้ว แก่ ป่วย เจ็บ ตาย หิว ร้อน หนาว เบิดทุกชีวิตสรรพสัตว์ ธรรมะนี่บ่แม่นของศาสนาใดศาสนาหนึ่ง แต่ว่าเป็นของที่มีอยู่กับทุกสรรพสิ่ง ทุกสรรพสิ่ง ต้นไม้ก็เป็นธรรมะ ต้นไม้เกิด แก่ ตาย เพราะเฮาบ่ได้ไปรับรู้ความรู้สึกเจ็บปวดนำมัน เฮาเลยบ่รู้จัก คนเกิด แก่ เจ็บ ตาย นี่คือธรรมะ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็มีความเสื่อมถอย และสลายตายเป็นธรรมดา เหมือนกันหมด นี่เรียกว่าธรรมะ แต่ผู้ใดเข้าไปยึด ยึดมั่นถือมั่นในอารมณ์ความรู้สึกที่ตัวเองพึงพอใจ เรียกว่ายินดีพอใจ อาสวะ อารมณ์ความรู้สึกที่ยังข้องอยู่ในความพอใจเท่านั้น คนข้องอยู่ตัวเดียวนี่แหละ จึงแสวงหาสิ่งนั้นมาบำรุงบำเรออารมณ์ตนเอง อารมณ์แห่งความพอใจ ความบ่พอใจมันบ่อยากได้ดอก แต่ว่ามันก็ปนกันอยู่ในหั้นนั่นเอง ความพอใจกับความบ่พอใจคือสิ่งเดียวกัน แยกกันบ่ออก ถ้าเฮารู้เท่าทันความคิดที่เฮากำลังแสวงหาทั้งความพอใจนั่นแหละ มันก็สิค่อยๆเห็นทุกข์ที่กำลังแสวงหา เห็นทุกข์ที่กำลังคืบคลาน ที่ดิ้นรน ที่ไขว่คว้า มันสิเห็น เมื่อมันเห็นแล้ว มันก็สิเห็นโทษ โทษของหยังล่ะ โทษของความยินดีพอใจนั่นแหละ โทษของสุขนั่นแหละ นั่น เพราะว่าเฮาแสวงหาสิ่งนี้ เฮาจึงดิ้นรนขวนขวาย เฮาจึงทำลายและทำลายบุคคลอื่นมั่ง สัตว์อื่นมั่ง ทำลายดินน้ำลมไฟต้นไม้ภูเขามั่ง เพื่อมาบำรุงบำเรออารมณ์ความยินดีพอใจของตน ในระหว่างท่ามกลางก็ย่อมมีเรื่องราวต่างๆเด้ ในระหว่างท่ามกลางก่อนที่สิได้มา แม่นหยังก็ซ่าง ส่วนเฮาสิอยากซื้อรถจักคันหนึ่ง ในระหว่างท่ามกลางที่เฮาหาเงินซื้อรถน่ะ ก็มีเรื่องราวต่างๆ ผิดใจกันมั่ง ถูกใจกันมั่ง สารพัด บางคนก็บ่ทันได้ตายก่อน บางคนป่วยก่อน บางคนก็พิการก่อน สารพัดแต่สิเป็นนั่นแหละ ในระหว่างท่ามกลาง คือความบ่จีรังยั่งยืน คือความบ่แน่นอน อารมณ์ย่อมแปรปรวนเปลี่ยนไป ภพก็ย่อมแปรปรวนเปลี่ยนไปคือกัน ภพก็คืออารมณ์ความรู้สึกในความพอใจและบ่พอใจนี่เอง เวลาเฮาโมโห เฮาหาเหตุมันดู โมโหให้ไผ โกรธไผ เกลียดไผ นั่นแหละสาเหตุของมัน บ่ได้อยู่นำคนผู้นั้นเด้ บ่ได้อยู่นำคนผู้นั้น อยู่นำเฮาเอง เพราะว่าเฮาบ่ได้ดังใจ เฮาเลยบ่พอใจ เฮาเลยโกรธเกลียดเคียดแค้น หวังทำลายและทำลายเขาให้ฉิบหาย แต่ที่ไหนได้ ความคิดที่เฮากำลังคิดหวังทำลายและทำลายเขาฉิบหายนั่นแหละ มันจะกลับมาทำร้ายเราอย่างคาดไม่ถึง เฮาคิดบ่ถึงเด้ว่ามันกำลังทำลายเฮา ไผล่ะ ความคิดเฮาเอง บ่มีอิหยังสิมีฤทธิ์มีเดชทำลายเฮาได้เท่ากับความคิดของเราเอง ถ้าผู้ใดรู้เท่าทันความคิดได้ ผู้นั้นก็สิเห็นหนทางในการดับทุกข์จากการเวียนว่ายตายเกิด เพราะความอยากได้นั่นแหละ ที่มันเฮ็ดให้เวียนว่ายตายเกิด นั่นแหละจั่งว่าเพิ่นให้มีวิธีอยู่ พุทธเจ้าองค์ใดก็ซ่าง ในธรรมทั้งเบิดรวมแล้ว ในโพธิปักขิยธรรม 37 อย่าง 37 หมวด 37 อาการ มีสติปัฏฐานสี่เป็นที่หนึ่ง สติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ดนี่ มีอิทธิบาทสี่เป็นโตเฮ็ดให้เฮาเพียรพยายามให้ได้ ฉันทะ วิริยะ จิตตะ วิมังสา ก็ต้องอาศัยความเพียรพยายามของตน มีความยินดี มีความพอใจ นี่เรียกว่าฉันทะ วิริยะคือเพียรพยายาม จิตตะเอาใจใส่สอดส่อง วิมังสา หาความรู้สอดส่อง ถามนู่นถามนี่ เพื่อจะมาหาวิธีให้ตัวเองพ้นออกจากทุกข์ แต่ว่าในวิธีของพระพุทธเจ้า บ่ว่าพระองค์ใดก็ซ่างสิตรัสรู้ อานาปานสติ นี่เป็นที่หนึ่งเลยบัดนี้ นั่นแหละ แต่เฮาหวังการพ้นทุกข์แล้ว มีความเห็นธรรมหรือเห็นทุกข์แล้ว ก็แสวงหาครูบาอาจารย์คือว่านั่นแหละ เพิ่นก็บ่แนะนำเกินนอกเหนือไปนี่ดอก แต่ละองค์แต่ละองค์ก็คือลมหายใจเฮาเอง เพิ่นจึงให้เฮาน่ะอยู่กับตัวเองให้เป็น ตัวเองคือลมหายใจนั่นแหละ ส่วนมากเฮาไปอยู่แต่กับผู้อื่น เฮาบ่เข้าใจได้ว่าอยู่กับผู้อื่น ฟังดีๆ การอยู่กับผู้อื่นคือการคิดถึง คิดถึงคนนั้น คิดถึงลูก คิดถึงหลาน คิดถึงหมู่พวก คิดถึงสัตว์เลี้ยง นี่เรียกว่าผู้อื่นเบิด ส่งจิตออกนอกก็ว่า เรียกว่าผู้อื่น อยู่กับต้นไม้ต้นนั้น ต้นนั้นงาม ต้นนี้ขี้ร้าย อยู่กับนาตรงนั้น สวนนั้น รถคันนั้น เงินทองนั้น เรื่องราวนั้น นั่นเรียกว่าผู้อื่น บ่เคยอยู่กับตัวเอง ตัวเองคือหยัง นั่นแหละ บ่เคยอยู่ในกายแห่งตน เพิ่นจึงมีวิธีว่าให้สังเกตความคิดเจ้าของ เพิ่นจึงให้พวกเฮามาอยู่กับลม คิดถึงลมหายใจเข้าออก เวทนาในเวทนา เวทนานอกอย่างหนึ่งก็คือลมหายใจเฮานั่นแหละ มีความรู้สึก คิดถึงลมหายใจแล้ว ก็จับความรู้สึกที่ลมหายใจเข้าออกในโพรงจมูกเฮานี่เอง เวทนาในเวทนา ถ้ามันบ่คิดถึงผู้อื่นแล้ว อาการปีติก็เกิด นั่นเป็นเวทนาในเวทนา แล้วคำว่าอุเบกขา มันก็สิเกิดขึ้น อยู่ในลมหายใจนี่ อยู่ในความรู้สึกอันเป็นปีตินี่ จิตในจิต แล้วมันก็สิจับความผิด จับความคิดของเจ้าของได้เอง ธรรมทั้งหลายคือสิ่งทั้งหลายทั้งปวงที่เฮาส่งความคิดไปหานั่นเอง ธรรมภายนอก ต้นไม้ ดินฟ้าอากาศ ภูเขา บุคคล สัตว์ สิ่งของ สารพัด กิเลส 1,500 อย่าง 1,500 อย่าง เบิดทุกอย่างนั่นล่ะภายนอก ธรรมภายในคือความยึดมั่นถือมั่น ถ้าเฮาเข้าใจคำว่าทุกสิ่งทุกอย่างเป็นอนิจจัง หาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้ ถ้าเฮาเข้าไปยึด ไปติด เฮาก็เลยต้องทุกข์ ทุกข์กับสิ่งนั้นต้องเปลี่ยนแปลงไปเป็นอนัตตา เพิ่นจึงว่าอนิจจังทุกขังอนัตตา รวมลงมาแล้วก็อยู่ที่ในใจเฮานี่เอง อยู่ในจิตเฮา อยู่ในความคิดของเฮานี่เอง ถ้าจิตบ่คิดบ่นึกถึงบุคคลสัตว์สิ่งของ กิเลส 1,500 ตัณหา 108 มันก็ดับทุกข์ เอิ้นธรรมภายนอกและธรรมภายใน หรือธรรมในธรรม เฮาก็อยู่เหนือสิ่งทั้งปวงได้ อยู่เหนือก็คือรู้เท่าทัน บ่คิดปรุงแต่งไป เพราะเห็นโทษ จั่งว่าทุกคนก็มาฝึกเอา เฮาต้องเป็นผู้นำตนเองเด้ ใจเป็นใหญ่ ใจเป็นประธาน ก็เจ้าของเนี่ยเป็นประธานก็ดี บ่มีผู้ใดมาเอาสุขและทุกข์ให้กันได้ สุขและทุกข์อยู่ที่ความคิดนะ ถ้ามันพอใจ คิดไปแล้วพอใจว่าเจ้าของมีความสุข ถ้ามันบ่ได้ดังใจ บ่พอใจ นั่นแหละมันทุกข์ นั่น เฮ็ดจั่งใดเฮาสิรู้เท่าทันในระหว่างกลางนี่มันได้ และจึงให้ข้อคิดแต่ละคนไปฝึกเอาเอง เฮาบ่อาจสามารถ สิว่าเฮาไปห่วงผู้ใดผู้หนึ่งอะ เฮาบ่อาจสามารถสิปลดทุกข์ให้เขาได้ดอก เฮาบ่อาจสามารถเอาสุขให้เขาได้เหมือนกัน เฮาบ่อาจสามารถไปจัดการสิ่งใดสิ่งหนึ่งให้ลงดังใจเฮาได้ดอก เพราะตัณหามันบ่พอ พอบ่เป็น ได้ส่ำนี้ก็อยากได้ส่ำนี้ ต่อหน้าไปเรื่อยเด้ นั่นแหละ บ่ฮู้ว่าเฮาอยากยามใด เพิ่นจึงว่าตัณหาหาต้นไม่ได้ บ่ฮู้ว่าอยากได้ยามใด แล้วก็หาที่สุดบ่มี เรียกว่าตัณหาหาต้นไม่ได้ หาปลายไม่มี แต่มีที่สุดแห่งทุกข์ คือลมหายใจเฮานี่แหละ เป็นหนทาง ค่อยๆ ฝึกไปเรื่อย ฝึกไปเรื่อย เดี๋ยวมันก็จับทันเองดอก มันขึ้นอยู่กับความเพียร ความพยายามของเฮาเอง นั่นแหละ ทุกคนก็สามารถหลุดพ้นด้วยตนเอง ความเพียรของตนเอง ให้พวกเฮามาฝึกเอา เฮ็ดเอา บ่มีผู้ใดฝึกให้เฮาได้เด้ ถ้าเฮาบ่ฝึกเอาเอง เพิ่นได้แต่แนะหนึ่งเด้ นั่นแหละ หนทางดับทุกข์มีอยู่นะ แต่ว่าหาผู้เดินทางยาก แต่ความผิดนั่นก็บ่ได้เป็นความผิดของทางเด้ เป็นความผิดของเฮาบ่เดินตามทางเอง หมอมีอยู่ คือครูอาจารย์ผู้สอน แต่ว่าบ่เข้าไปหาครูเองนะ ความผิดนั่นก็บ่ได้ขึ้นอยู่กับครูเด้ ครูก็สอนอยู่จั่งซั้น ตัวเองบ่เดินเอง นั่นแหละ จั่งว่าให้แต่ละคนสามารถฝึกหัด แล้วก็สามารถหลุดพ้นได้ทุกคนนั่นแหละ เอาในชาตินี้แหละ บ่ได้ชาติอื่นดอก ทุกคนมั่นคง เจริญฌาน คือหาเครื่องอยู่ให้กับตนเอง เจริญหรือรักษา หรือคงไว้ หรือคิดถึง ฌานแปลว่าเพ่ง เพ่งในลมนั่นแหละ อยู่กับความรู้สึกในลมหายใจ ผู้ใดทรงฌานเจริญฌาน 1 2 3 3 2 1 ไล่ไปไล่มา ไล่มาไล่ไป มันเป็นการฟอกธาตุฟอกขันธ์ในตนเอง นั่นแหละ แม้นเฮาสิมีเครื่องละเล่นต่างๆ ในการเฮ็ดกระดาษออกจากผ้า เฮ็ดก้อนหินก้อนดินอันนั้น เอาเข้าเอาออก หรือหลายๆ อย่างวิธี ล้วนแล้วความคิดของเฮาส่งอารมณ์อันเป็นกุศล บ่ไปทำร้ายไผ ล้วนแล้วแต่เป็นการสร้างกำลังจิตให้กับตนเองมันตั้งมั่น ล้วนแล้วแต่เป็นการสร้างสมาธิให้ตนเอง นั่นแหละ เข้าสู่อัปปนาสมาธิ เข้าสู่อัปปนาฌานก็เห็นเองดอก จิตตั้งมั่นไม่หวั่นไหวนะ หรือทรงฌานเจริญฌานอันเป็นกลางเอาไว้ได้ เป็นอัปปนาฌานจั่งซี้ มันเลยบ่หวั่นไหว คือไม่หวั่นไหวตลอดกาล คือว่าอัปปะนี่แปลว่าหาประมาณไม่ได้ อัปปมาโนนี่หาประมาณไม่ได้ คือได้ทรงไว้ได้อยู่ตลอดกาล อิหยังมากระทบกระทั่งก็บ่คิดบ่นึกไปในทางที่อยากได้ดีมีเป็น แต่ความคิดนึกก็มีอยู่ หังบ่แม่นคิดนึกอยากได้อยากดีมีเป็นอิหยัง คิดนึกถึงว่านี่เป็นโทษ นี่เป็นประโยชน์ นี่ควร นี่บ่ควร นี่ควรวางจิตเช่นไร ควรทำเช่นไร นั่นแหละ มาฝึกเอาละ